హాయ్ ఫ్రెండ్స్, నా పేరు అజయ్. ఎవరైనా మన వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్గా రావడం జరుగుతుంది. ఈరోజు మనం తాటికాయల ద్వారా తాండ్ర చేసే కేంద్రం దగ్గర ఉన్నాం. ఈరోజు మనతో సత్యం గారు ఉన్నారు. ఆయన యొక్క అనుభవంతో తాటి తాండ్ర అనేది ఏ విధంగా తయారు చేస్తారు, తాండ్ర వల్ల మనకి ఎటువంటి ఆరోగ్య ఫలితాలు ఉన్నాయో ఆయన ద్వారా మనం తెలుసుకుందాం. సార్ నమస్తే సార్. సార్ ఎప్పటి నుంచి మీరు ఈ వృత్తిని సాగిస్తున్నారు? అంటే పెట్టుబడి ఎంత అయింది, ఏ విధంగా మొదలు పెట్టారు? ఇప్పుడు మీ యొక్క అనుభవం మేము తెలుసుకోవాలనుకుంటున్నాం సార్. ఈ తాటి తాండ్ర అన్నది నేచురల్ ఫ్రూట్ కనుక దీంట్లో అనేకమైన ఔషధ గుణాలు ఉన్నాయని జనరల్గా చెప్తున్నారు. నేను మామూలుగా మామిడి తాండ్రి, మామిడి ఆవకాయ తయారు చేస్తుండేవాడిని. సీజనల్గా ఆ ఫ్రూట్ ఉన్నప్పుడు అది తయారు చేస్తాను ఈ సోలార్ ప్యానెల్లో. అంటే సార్ మీరు సీజన్ తగ్గట్టు విధంగా తాండ్ర అనేది తయారు చేస్తుంటారు సార్? సీజన్ ఏ సీజన్ అయితే ఆ సీజన్లో మార్నింగ్ మామిడిపళ్ళు సీజన్లో మామిడిపళ్ళు తాండ్ర తయారు చేస్తాం, తాటిపళ్ళు సీజన్లో తాటిపండు తాండ్ర తయారు చేస్తాం, సపోటా సీజన్లో సపోటా తాండ్ర. అలాగే ఏ సీజన్కి అనుకూలంగా ఉంటే ఆ సీజన్ తగ్గట్టుగా ఈ సోలార్ ప్యానెల్లో మాత్రమే తయారు చేస్తాం అన్నమాట. సార్ ఇప్పుడు మనం ఉన్నటువంటి ఈ రూమ్ని మనం ఏమంటాం సార్? దీన్ని సోలార్ ప్యానెల్ అంటారు. సోలార్ ప్యానెల్ సార్. అంటే ఈ రూమ్ వల్ల ఉపయోగం ఏంటి? ఈ రూమ్ వల్ల బయటన 20 డిగ్రీ టెంపరేచర్ ఉంటే లోపల 40 డిగ్రీ టెంపరేచర్ ఉంటుంది. అంటే సార్ టెంపరేచర్ ఎక్కువ చేయడానికి ఈ రూమ్ ఉపయోగపడుతుంది? అంతేకాదు, ఇందులో వేసిన ఫ్రూట్ తాలూకా న్యాచురల్ ఫ్రూట్ తాలూకా అదే బయటన ఆరబెడితే దాంట్లో ఉన్న ఔషధ గుణాలన్నీ బయటకు పోతాయి. అవును సార్. ఇందులో కానీ వేస్తే దీంట్లో అలాగే బంధించి ఉంటుంది కనుక మన ఫ్రూట్ ఏదైతే తింటామో దాని తాలూకా నేచురల్గా ఏమైతే వస్తుందో ఏంటంటారు అవి పోషక విలువలు అవి సోలార్ డ్రైర్ అవనివ్వండి, సోలార్ ప్యానెల్ అవనివ్వండి, ఈ పోషక విలువలు మాత్రం పైకి పోకుండా దీంట్లోనే ఇవి ఉంటాయి. అంటే సార్ ఈ సోలార్ ప్యానెల్ ద్వారా పోషక విలువలు అనేవి అందులోనే బయటకు పోకుండా ఉండడానికి చాలా ఉపయోగపడుతుంది అంటారు సార్. ఇది డిజైన్ చేయడానికి ఎంత ఖర్చు అయింది సార్? ఇది డిజైన్ చేయడానికి 7.5 lakhs అయింది మొత్తం సార్. ఇలాంటివి ఎన్ని డిజైన్ చేశారు సార్? సోలార్ ప్యానెల్ 7.5, సోలార్ డ్రైర్ 7.5. ఓకే సార్, చూస్తున్నాం కదా సార్. దీన్ని ఏమంటారు? ఇది ఎలా తయారు? సోలార్ డ్రైర్ అనమాట. అంటే సార్ ఇది ఎలా పనిచేస్తుంది సార్? ఇది ఏం లేదు, సన్ రైజ్ ద్వారా కెమికల్ అయ్యి లోపలికి వెళ్ళకంటే. ఓకే. తర్వాత ఇందులో ఉన్న మోతిరు ఆ ప్యానెల్ ద్వారా, సోలార్ ప్యానెల్ ఉంది కదా. అవును సార్. ఈ మోతిరేమో బయటకు వెళ్ళిపోయినట్టు నెంబర్ 1 ఎక్స్పోర్ట్ క్వాలిటీ లాగా తయారవుతుంది. ఇప్పుడు మేము జనరల్గా ఈ విజయనగరం, విశాఖపట్నం ఈ 3 జిల్లాల్లో ఇలా సోలార్ సిస్టంలో అయితే మాత్రం ఎక్కడ తయారవటం లేదు. అవును సార్. ఇది కూడా చాలా రేర్ అనమాట మేము చూడడం అయితే. అదే ఇక్కడే ప్రొడక్షన్లో ఇక్కడే తయారవుతుంది. దీన్ని ఏంటంటే ఇంటర్నేషనల్ మార్కెట్కి తీసుకెళ్దామనే ఆలోచనతో ప్రతిదీ ట్రయల్ అంటూ వేయడం జరుగుతుంది. అవును సార్. ఇంకా మార్కెట్కి ఇంకా ఈ పిఎఫ్ లైసెన్స్ అని ఇవన్నీ అంటే ఏదైనా రూట్ సక్సెస్ అయితే సక్సెస్ తర్వాత ఒక అడుగు ముందుకేద్దాం అనుకుంటున్నారు. నేచురల్ ఫ్రూట్, షుగర్, బెల్లం చాలా తక్కువ వేస్తాం. మామిడి తాండ్ర అవనివ్వండి, సపోటా తాండ్ర అవనివ్వండి, బెల్లంతో కానీ పంచదారతో కానీ మేము తయారు చేస్తాం. ఫ్రూట్ జ్యూస్ ఎక్కువ వేస్తాం. కంటెస్ట్ బెల్లం కానీ షుగర్ కానీ తక్కువ వేస్తాం. దానివల్ల కొద్ది బ్లాక్ వస్తుంది. షుగర్ కానీ ఎక్కువ కానీ వాడితే రెడ్ తెల్లగా వచ్చేస్తుంది. దానివల్ల పోషక విలువలన్నీ స్వీట్ ఎక్కువ వాడడం వల్ల ఇప్పుడు అనకూడదు కానీ అందరూ 50% షుగర్ పేషెంట్లో ఉన్నారు. అందువల్ల కొత్తగా ఆలోచన తీసుకొని షుగర్ కన్నా బెల్లం తక్కువ వేసి ఈ జ్యూస్ అనేది ఎక్కువ వేసి షుగర్ పేషెంట్లు కూడా తినేటట్టు డిజైన్ చేసాం మేము. ఈ విధంగా మేము ఇప్పుడే ఇంకా ప్రజెంట్ అయితే ఇప్పుడే ఇంకా మార్కెట్లోకి అడుగు పెడుతున్నాం. లాస్ట్ ఇయర్ అయితే మా యూట్యూబ్లో ద్వారా మాకు వైరల్ అవ్వడం వల్ల చాలా ఎక్కువ ఆర్డర్స్ వచ్చాయి. ఆర్డర్స్ ద్వారా ఫుల్ చేయగలిగాం. తాటి తాండ్ర కూడా లాస్ట్ ఇయర్ మేము చేయలేదు, ఈ ఏడాది చేస్తాం. దీన్ని కూడా ఆన్లైన్లో పెట్టి మార్కెట్ చేద్దాం ఆలోచనలో అయితే ఉన్నాం. ఇప్పుడు ఇది ఏ తాండ్ర సార్? ఇది మనం చూస్తున్నది అంటే ఎన్ని రోజులు అవుతుంది సార్ ఇందులో పెట్టి? ఇది రోజుకి ఒక లేయర్ వేస్తాం. మినిమం 30 days పడుతుంది. అంటే ఒక ఫుల్ తయారవడానికి. దీంట్లో డిజైన్ చేసి దీంట్లో అంటే ఇప్పుడు మనం చూస్తున్నది తాటి తాండ్ర.
అంటే తాటి యొక్క గుజ్జుని తాటి యొక్క గుజ్జు, బెల్లం లేదా షుగర్ రెండిట్లో గుజ్జు ఎక్కువ వేస్తాం, బెల్లం ఎందుకంటే కంటెస్ట్ తగ్గించడానికి ఇది మేము తయారు చేస్తామండి. ఇదైతే మాత్రం ఎక్స్పోర్ట్ క్వాలిటీ అంటే డస్ట్ ధూళి కానీ కెమికల్ కానీ ఏది రాకుండా ఇది ఫైన్ ప్రొడక్షన్ ఇస్తుంది. దాని తర్వాత ఏటవుద్దంటే ఇందులో ఉన్న న్యూట్రిషన్స్ అన్నీ పైకి పోకుండా సోలార్ దీంట్లో ఉంటాయి. ఇందులో ఉన్న మోచురు ఉందంటే ఆ ఫ్యాన్ల ద్వారా బయటికి వెళ్ళిపోతుంది. బయటకు పోవడం వల్ల మనం అనుకున్నట్టు ఒక 5 స్టార్ చాక్లెట్ లాగా దీంట్లాగా మనం డిజైన్ చేసుకొని మనకు తగిన క్వాలిటీలో మనం తీసుకోవచ్చు. 2 రోజుల్లో కూడా తయారవుతుంది. లేయర్ పల్స్గా వేసుకుందాం అంటే 2 days అయితే మామూలుగా లేయర్ వేసుకోవచ్చు. అంటే చిన్న లేయర్ ద్వారా యాక్చువల్గా దీన్ని సిస్టమ్ ఏంటంటే మార్కెట్కి వెళ్ళాలంటే 2-3 రోజుల్లోనే తయారు చేసి తీసేయాలి. అవును సార్. మనం ఏంటంటే ఈ లోకల్ మార్కెట్కి మనం అలవాటు పడ్డాం కనుక దీనికి మనకి ఇంకేంటి పెద్ద డిజైన్ చేయడం అదే ఉండదు కనుక మేము బయట పెడుతున్నాం. మ్యాంగో అయినా తక్కువ 3 or 4 daysలో తీసేసి 5 స్టార్ చాక్లెట్లు ఈ మాత్రం మందం మీద తీసి చేస్తే బాగుంటుంది. కానీ ఇక్కడ లోకల్ మార్కెట్కి లోకల్ వాళ్ళకి ఉండాలంటే కొద్దిగా మందంగా ఉండాలి. ఈ మందం ఉండడం వల్ల వాళ్ళకి ఈ రకంగా ఉండాలని ఆలోచన ప్రజలకు అనుకూలంగా చేస్తున్నాం. ఇంటర్నేషనల్ గ్రేడు లేదా ఇప్పుడున్న ప్రెసిడెంట్ అప్డేట్ అవ్వాలంటే 3 or 4 daysలో తీసేసి దాన్ని వేరే ప్యాకింగ్ చేసుకుని మార్కెట్ చేసుకోవచ్చు. సార్, ఇప్పుడు తాటి తండ్రి అనేది ఎలా తయారవుద్ది, అందులో ఏటేటి ఇంగ్రీడియంట్స్ కలుపుతారు, అవి ఈ తాటికాయలు అనేవి మీరు ఎక్కడి నుంచి సేకరిస్తారు, మొత్తం ఫుల్ డీటెయిల్స్ మాకు మీ అనుభవం ద్వారా తెలుసుకుందాం అనుకుంటున్నాం సార్. జిల్లా beemali గ్రామంలో మొత్తం ప్రతి దగ్గర తాటి చెట్లు అంటూ ఉండడం జరిగింది. అవును సార్. దీన్ని పండి బాగా చూసారు కదా, పెద్ద పండు అయ్యి డ్రైగా ఉండే పండుని నెంబర్ 1 పండు క్వాలిటీని ఎంచుకొని మేము సేకరిస్తాం. సార్, ఈ పళ్ళని మీరు కొంటారా లేకపోతే పని వాళ్ళు పెట్టి ఏరిస్తారా? అంటే కొన్న ఖరీదు కన్నా లేబర్ కాస్ట్ ఎక్కువైపోతుంది. అవును సార్. ఇక్కడ కొండ జరగదు. లేబర్ ఏం చేస్తారు, 500 రూపాయలు కూలి పెట్టి మగవాడిని పంపిస్తే 50 పళ్ళు 60 పళ్ళు ఏరి తెస్తాడు. అవును సార్. 50-60 పళ్ళు కలెక్ట్ చేసుకొస్తాడు. వాడు 100 తెస్తే అందులో ఉన్న మంచి పాడైపోయిన పళ్ళల్లో తీసేసి నెంబర్ 1 క్వాలిటీ ఉంటేనే మేము తీసుకుంటాం. దాన్ని సెలెక్ట్ చేసుకుని సెలెక్టెడ్ పండుని తీసుకొని సెలెక్టెడ్గా అంతా అలాగే తీసి మేము తయారు చేస్తాం. ఇప్పుడు మేము ఉన్నామంటే 1 kg షుగర్కి 30% బెల్లం ఆర్ షుగర్ ఈ రెండిట్లో మిక్స్ చేస్తాం. దీనివల్ల ఏ రకమైన కెమికల్ కానీ ఏది వాడం. అంటే వితౌట్ కెమికల్స్తో మీరు నేచురల్గా మామిడి తాండ్ర రావనాయండి, తాటి తాండ్ర రావనాయండి, సపోటా తాండ్ర రావనాయండి. ఏ సీజన్ ఫ్రూట్ వస్తే ఆ సీజన్ ఫ్రూట్ తోటే మేము తయారు చేస్తాం. తాండ్రనే తయారు చేసి మార్కెట్ చేయాలి. అలాగే మ్యాంగో ఉంది, పల్పు తీసి నిల్చుని తాండ్ర తయారు చేయవచ్చు. దానివల్ల ఏటవుద్దంటే కొద్దిగా చిన్న కెమికల్ యాడ్ అవుతుంది. ఇది మేము తయారు సోలార్ సిస్టంలో మేము తయారు చేసింది అయితే కెమికల్ లేకుండా మేము తయారు చేస్తాం. దానివల్ల మాకు లేబర్ కాస్ట్ కూడా ఎక్కువ అవుతుంది. ఎందుకంటే మేమే మామూలుగా అదే ప్రైవేట్లో అలాగా బడ్డీ వేసి రోజు తీస్తే రోజు 2-3 లేయర్స్ చేయొచ్చు. ఓన్లీ ఈ సోలార్ సిస్టంలో 1 లేయర్ పర్ డే 1 లేయర్. ఈ మాత్రం మందం కావాలంటే మినిమం 30 days పెట్టేస్తుంది. అంటే ఒక కేజీ తాండ్ర రావాలంటే మనకి ఎన్ని రోజులు టైం? విస్తీర్ణం బట్టి వస్తుంది. మనం ఎన్ని షాపులు వేస్తే ఎన్ని వేస్తే అన్ని వస్తాయి. అది ఆ రకంగా ఉంటుంది. దీనికి ఇంచుమించు 1 kg పల్పు తీయడానికి 150 రూపాయల దగ్గర పడిపోతుంది. అంటే 1 kgకి సార్? కేజీ పల్పు తీయడానికి. ఎందుకంటే అంతా మ్యాన్ పవరే. అవును సార్. మిషనరీ లేకుండా ఓన్లీ మ్యాన్ పవర్ పై ఆధారపడి. అంటే పండు కలెక్ట్ చేయడం పెద్ద ఇది. పండు కలెక్ట్ చేసిన తర్వాత దాన్ని మళ్ళీ హీట్ చేస్తాం, డ్రై చేస్తాం, పండుని హీట్ చేస్తాం. పండునే మరి అందులో పురుగు గట్ట ఏమన్నా హీట్ చేసిన తర్వాత అప్పుడు రసం తీస్తాం. ఆ విధంగా సేకరించిన గుజ్జుని తర్వాత ప్రొసీజర్ ఏం చేస్తారు సార్? దాంట్లో 30% షుగర్ యాడ్ చేస్తాం. షుగర్ బెల్లంతో తయారు చేస్తాం, షుగర్ తయారు చేస్తాం. అంటే కస్టమర్లు బట్టి ఏది ఇష్టపడితే అది ఇస్తాం. అంటే సార్, తాటి తాండ్ర అనేది చాలా రేరు చూడడం కూడా. అంటే దీని యొక్క ఆరోగ్య బెనిఫిట్స్, హెల్త్ బెనిఫిట్స్ ఏమైనా ఉంటాయి మీకు? నాకైతే ఐడియా లేదండి.
నా దగ్గర మా మోర్ దెన్ ఫ్రెండ్స్ అందరూ వచ్చేవారు. మామిడి తండ్రి ఇక్కడ కారు ఆపి కొనడం అయితే తెలియదు. నేను ఇక్కడ లోకల్గా తయారు చేయడం వస్తే రోజుకి 10 నుంచి 15 కేజీలు ఇక్కడ సేల్ అవుతుందండి. దాంట్లో ఉన్న మినరల్స్ అవి ఉన్నాయండి. అంటే నేను అంత దీని గురించి అంత లోతుగా స్టడీ చేయలేదు. నేచురల్గా దీని తల్లి బాగుంటాయని, కొత్తదనంగా ఉందన్న ఉద్దేశం మీద కొంతమంది తీసుకుంటారు. సార్ మొత్తం మీరు ఈ ఎక్విప్మెంట్ ఎలా చేయాలి అనేటువంటి మీకు ఆలోచన ఎలాగొచ్చింది, ఇలా పెట్టాలి అని మీకు ఎలాగ అనిపించింది సార్? మాకు 2005లో మేము పెట్టామండి. ఓకే సార్. 2005లో ఈ సోలార్ సిస్టమ్ అనేది 2005-2006లో డిపార్ట్మెంట్ ద్వారా మేము పెట్టామండి. అప్పుడేమో సక్సెస్ లేదని మానేసామండి. నెక్స్ట్ ఇప్పుడున్న హార్టికల్చర్ డిపార్ట్మెంట్ వాళ్ళు సపోర్ట్తో ఇవి మాకు కొంత సబ్సిడీతో ఇచ్చారండి. ఓకే సార్. మేము సొసైటీగా ఫామ్ అయ్యి ఇప్పుడు పూర్వం మేము 12 మంది సొసైటీగా పెట్టి సొసైటీ ద్వారా మేము ఇది రన్ చేస్తున్నాం. ఓకే. ఈ సొసైటీ ప్రెసిడెంట్ అధ్యక్షుడిగా నేను ఉంటున్నాను. ఓకే సార్. ఇవి మా సొసైటీలో ఏది చేస్తే బాగుంటుంది అనేది ఒక నిర్ణయం తీసుకొని మనం ఏంటంటే సక్సెస్ రేట్ ఏది బాగుంటుందో దానికి ముందుకెళ్ళి మార్కెట్ చేసుకుంటాం. ఇది ప్రొడక్షన్ సొసైటీ తయారైన తర్వాత బిఫోర్ లాస్ట్ ఇయర్ కరోనా, దానివల్ల మేము బాగా లాస్ అయిపోయాం. ప్రొడక్షన్ తీస్తాం, స్టోర్లో వాడతాం, సేల్ లేక వదిలేసాం. లాస్ట్ ఇయర్ బాగుంది. లాస్ట్ ఇయర్ మీద దెబ్బ అయిపోయాము, లాస్ వచ్చింది కదని ఇప్పుడు ఏడ్ చేసామంటే ఆ బడ్డీల మీద ఉంటున్నాడు కానీ మార్కెట్ వచ్చింది. అంటే లాభాలంటే ఎక్కువ రాలేదు కానీ మన పెట్టుబడికి ఏదో కొంత లాభం ఒకసారి వెళ్ళిపోయింది కనుక ఒకసారి మేము అమ్మేసుకున్నాం. ఇప్పుడు అంటే ఒక సంవత్సరం ఒక్కోలా ఉంటుంది. ఏ సంవత్సరాలు ఉంటుందో మనకి చెప్పలేదు, ఏ సంవత్సరాలుగా ఉంటుందో తెలియదు. కానీ మోర్ దెన్ 100% ప్రాఫిటబుల్ బిజినెస్. ఇప్పుడు అది అంటే సార్ మీ చేతి ఖర్చు అయితే ఇది ఎక్విప్మెంట్ పెట్టడానికి ఎంత ఖర్చు అయింది సార్ మీకు? ఇది టోటల్ ఓవరాల్గా 40 lakhs అండి. 40 lakhs అంటే 7,50,000 అదొక 7,50,000. ఈ ఇన్పుట్ వచ్చి షెడ్లు గిడ్లు ఇవన్నిటితో కలిపి పవర్ ఇవన్నిటితో కలిపి మాకు 40 లక్షలు అయిందండి. మేము సీజనల్గా సొసైటీ మొత్తం మీద అంత బిజినెస్ 6 నెలలే మేము బిజినెస్ చేస్తున్నాం. 6 నెలలు మామిడికాయ బిజినెస్ చేస్తున్నాం. సరే ప్రతి సీజన్లో మనం ఎందుకు చేయకూడదని మేము ఒక ఆలోచన వచ్చింది. ఆ ఆలోచన పదును పట్టి మామిడి సీజన్ అయిపోగానే ఇప్పుడు తాటి తాండ్రలో పడ్డాం. మేము లాస్ట్ ఇయర్ నేను మా గ్రామంలో ఒకరినే తయారు చేశాను, తాటి తాండ్రు. నన్ను చూసి ఇవాళ మా గ్రామంలో మరొక 2 ముందుకు వచ్చారు. అలాగే లాభాలు ఉన్నాయనుకోండి, ఒక ఆటో కొన్నాడు, ఆ ఊరంతా ఆటోలోకి ఉంటారు. ఒక ఊర్లో ఐఏఎస్ ఆఫీసర్లు అవ్వాలనుకున్న వాళ్ళు ఆ ఊరంతా ఐఏఎస్ ఆఫీసర్లు అవుతారు. అలాగే ఒక నేవీలో జాయిన్ అయిన ఆ గ్రామం అంతా నేవీలోనే జాయిన్ అవుతారు. అలాగే మనం ఈ ఊరికి ఒక ఆదర్శంగా తీసుకొని ఈ గ్రామం మా 300 భీమాల గ్రామం 300 కుటుంబాలు కూడా మామిడి తండ్రి పారిశ్రామిక రంగంలో అక్కడ కాకినాడ ఆత్రేయపురం వాళ్ళంతా ముందుకొచ్చి చేయడం వల్ల కొద్దిగా లాభదాయకంగా లేదు. కొత్తదనం ఏదైనా ఉన్నది ఎతుకుదామని నా ప్రయత్నంలో ఇది ఒక ప్రయత్నం చేసాం. ఎంతో కొంత లాస్ట్ ఇయర్ మీద కొద్దిగా సక్సెస్ రేట్ అయింది. నా లాస్ట్ ఇయర్ ఈ భీమాల గ్రామంలో నేను ఒక్కడనే పోసాను, ఇప్పుడు 2-3 పోసారు, రేపు 100 మంది అవ్వచ్చు. అంటే సార్ మిమ్మల్ని చూసి ఇప్పుడు 2-3 ముందుకు వచ్చారనేది అది చాలా గొప్ప విషయం. నేనైతే గొప్పగానే అనుకుంటాను. అంటే తాటి తండ్రి అనేది చాలా రేరు మనం చూడటం వినడం కూడా. అలాంటిది మీరు దానికి డేరింగ్ చేసి తయారు చేయడం చాలా గొప్పగా ఉంది సార్. దానికి తోడు ఏంటంటే మీరు 1 కేజీ తాటి తండ్రి అనేది ఎంత పడుతుంది సార్ ఇప్పుడున్న మార్కెట్ బట్టి? ఇప్పుడు మార్కెట్ వాల్యూ అంటే దీనికి 150 రూపాయలు మార్కెట్ వాల్యూ అంటే ప్రొడక్షన్ కాస్ట్ అయితే పడుతుందండి. ఓకే సార్. మేమైతే హోల్సేల్ 160-170 రూపాయలు మేమైతే ఇవ్వగలుగుతున్నాం. మా దగ్గర నుంచి 300-400 పైలంటూ అమ్ముకుంటున్నారు. విశాఖపట్నం, కాకినాడ, ఆత్రేయపురం అందరూ అన్నదెక్కలా కూడా 300 అమ్ముతున్నారు. 300 నుంచి 400 దాకా అమ్ముతున్నారు. ఇక్కడ మా కౌంటర్ దగ్గరికి వచ్చి ఎవరైనా అడిగితే మాత్రం 160 రూపాయలకి మాత్రం మేము ఎంత కావాలన్నా మామిడి తండ్రి 160 రూపాయలకి ఇవ్వగలం. మామిడి తండ్రి నెంబర్ 1 130 రూపాయలకి ఇవ్వగలం. ఇదైతే 160 రూపాయలకి ఇవ్వగలం. అలాగే సపోటా 170. సపోటా తండ్రి కూడా మన దగ్గర అవైలబుల్గా ఉంది సార్. సీజనల్గా చేస్తామండి. సపోటా 170 రూపాయలు, జామ అయితే 150 రూపాయలు. అలాగే ప్రతి ఫ్రూట్ నేచురల్గా వచ్చింది, ఏ కెమికల్ కూడా కలపకుండా ఈ సోలార్ సిస్టమ్ అని మనకంటూ ఒక ఉంది కనుక
మా సొసైటీ కుర్రవాళ్ళు నలుగురు వచ్చి ఈ రకంగా చేస్తే ఒకవేళ దీన్ని బాగా డెవలప్ అయ్యి మేము కానీ ముందుకెళ్తే ఏది డెవలప్ అయ్యి ఏది ఆర్డర్ ఎక్కువ వస్తే ఆ ఆర్డర్ ప్రకారంగా మేము ముందుకు నడడానికి ఆశ. సార్ ఇప్పుడు మిమ్మల్ని చూసి ఎవరైనా ముందుకు రావాలనుకుంటే మీరు ఇచ్చే సజెషన్ ఏమైనా ఉంది? తప్పకుండా ఈ ఫీల్డ్ చేయమనే చెప్తా ఉంటాం. ఎందుకంటే అందులో లోటుపాట్లు కూడా చెప్తాం, లాభ నష్టాలు కూడా ఉంటాయి. అంటే ఇది నష్టం వచ్చే ప్రసక్తి అయితే ఉండదు. పెట్టిన పెట్టుబడి మరి అధిక వడ్డీలు ఇప్పుడున్న రోజుల్లో ఏం చేస్తున్నాం అంటే యువత ఉన్నాయండి, ఎవరైతే ఉన్నాయండి ఇంట్లో డబ్బులు ఉండటం లేదు, అధిక వడ్డీలు తెచ్చడం వల్ల అవతల వడ్డీ పెరిగిపోతుంది కదండి. ఇక్కడ మన ప్రొడక్షన్ కాస్ట్ ఎక్కువైపోయినా తగ్గించి అమ్మేసి అతను బాకీ తీర్చడం, సొంతంగా డబ్బులుండి సొంతంగా ఈ మామిడి తాండ్రాని సపోటా ఇది ఏ వ్యవహారం చేసుకున్నా ధైర్యంగా అమ్ముకోగలుగుతాం, ధైర్యంగా లాభాలు అయితే మాత్రం వస్తాయి. అవును సార్. అంటే సార్ నెంబర్ కింద డిస్క్రిప్షన్లో పెడతాను. ఎవరికైనా ఈ బిజినెస్ ఇంట్రెస్ట్ ఉంటే తప్పకుండా సార్ని అయితే కాంటాక్ట్ అవ్వచ్చు. సార్ ఇప్పుడు మీరు ఇలా చేస్తున్నారు కదా సార్, అంటే మీకు ఎంతమంది కూలీలు అవసరం అవుతుంది డైలీ? అంటే నేను మ్యాంగో జల్లి మ్యాంగో పిక్కలు అయితే మాత్రం సీజనల్గా ఆ 2 months అయితే మా సొసైటీ కుర్రలతో కలిపి దగ్గర 30-40 మంది ఇక్కడ పనిచేస్తారండి. మొత్తం 30 మంది 30-40 మంది. 10 మంది మేమున్న 10 మంది సభ్యులు. అవును సార్. ఈ 10 మంది మనిషి 2 లెక్క వేసుకుని మేము ఒక 20 మంది, మరొక 20 మంది లేబర్ ఉంటారు. అంటే మనం ప్రొడక్షన్ ఎంత తీయాలన్న దీన్ని బట్టి లేబర్ ఉంటుంది. లాస్ట్ ఇయర్ ఏంటైంది, కరోనా ఉందని తక్కువ చేసాం. అవును సార్. ఈ లాస్ట్ ఇయర్ లాగే ఉంటుంది కదా అని ఉద్దేశం మీద అయితే మాత్రం మేము మరి కొంచెం పెంచుకుంటే అంత లేబర్ పడలేదు. యాక్చువల్గా అయితే మాత్రం సీజనల్గా 40-50 మంది పడతారండి. అంటే సార్ మీరు చేసే ఈ బిజినెస్ వల్ల ఒక 20-30 మందికి ఉపాధి అయితే కల్పించగలుగుతాం. సీజన్ ఇది ఇప్పుడు ఈ సీజన్లో ఇవన్నీ సక్సెస్ అయింది అనుకోండి. ఇప్పుడు థర్డ్ ఉందంటే నా దగ్గర ఇప్పుడు 3-4 పనిచేస్తున్నారు. అది కలెక్ట్ చేయడానికి 10 మంది కలెక్ట్ చేస్తున్నారు. అంటే ఇంచుమించు ఈ థర్డ్లో అయితే 15 మంది 20 మందికి ఉపాధి కలుగుతున్నారు. నేనేమవుతానన్నది ఈ మార్కెట్ లేదు, ఈ మార్కెట్ ఎలా చేయాలన్నది ఇప్పుడు ప్రజెంట్ నాకున్న కర్తవ్యం అండి. అంటే సార్ ఇప్పుడు ఎవరైనా మీ వీడియో చూసి ముందుకు రాగలిగితే మీరు ఒక మంచి గైడెన్స్ అయితే ఇవ్వగలరు? మంచి గైడెన్స్ ఇవ్వగలం. మీరు 300-400 కొనుక్కునే దాంట్లో మేము 120 రూపాయలు మేము ఇవ్వగలుగుతున్నాం. మీరు డిస్ట్రిబ్యూటర్స్ ఎవరైనా ముందుకు వచ్చి మా ఫోన్ నెంబర్ చూసి మీరు ఫోన్ చేస్తే మీకు సరైన టైంకి మీకు అందజేస్తాం. అందరికీ నమస్కారం అండి. ఎవరికైనా తాటి తండ్రి కావాలంటే అతి తక్కువ ధరలో మీకు ఈయన దగ్గర లభిస్తుంది. సార్ నెంబర్ కింద డిస్క్రిప్షన్లో అయితే లింక్ చేస్తాను. తప్పకుండా సార్ని అయితే కాంటాక్ట్ అవ్వండి.